ఎందుకురా దుర్గమ్మని అంతలా నమ్ముతావు? ఒక్కసారి ఇది విను అమ్మ. దుర్గా అంటే అర్థం ఏంటనంటే కష్టాలు ఏవైనా ఆవిడ్ని పట్టుకుంటే ఆవిడిని దాటే రావాలి మన దగ్గరికి, అంత కవచంలా నిలబడుతుంది దుర్గమ్మ. అందుకనే అమ్మలగన్నయమ్మ, ముగురమ్మల మూలపుటమ్మ, చాలా పెద్దమ్మ సురారులమ్మ, కడుపారెడి బుచ్చినియమ్మ మాయమ్మ దుర్గమ్మ అంటారు. అంటే ఎంత గొప్ప పదం వాడారు చూడండి. ఎందుకురా దుర్గమ్మని అంతలా నమ్ముతావు? ఒక్కసారి ఇది విను అమ్మ. దుర్గా అంటే అర్థం ఏంటనంటే కష్టాలు ఏవైనా ఆవిడ్ని పట్టుకుంటే ఆవిడిని దాటే రావాలి మన దగ్గరికి, అంత కవచంలా నిలబడుతుంది దుర్గమ్మ. అందుకనే అమ్మలగన్నయమ్మ, ముగురమ్మల మూలపుటమ్మ, చాలా పెద్దమ్మ సురారులమ్మ, కడుపారెడి బుచ్చినియమ్మ మాయమ్మ దుర్గమ్మ అంటారు. అంటే ఎంత గొప్ప పదం వాడారు చూడండి.